ទីមួយនេះយើងនឹងចាប់ផ្ដើមសំណួរទស្សនវិជ្ជាតើមេឈើធ្លាក់ក្នុងព្រៃនៅកូរ៉េខាងជើងមានសម្លេងដែរឬដូច្នេះអ្នកទាំងអស់គ្នាសំខាន់វីដេអូអានសំណួរនេះម្ដងទៀតហើយបងអង្គុយគិតចាំយើងពិភាក្សាចំណុចនេះពេលចប់វីដេអូចប់មេរៀននេះព្រោះសំណួរមួយនេះវាតាក់ទងនឹងវិជ្ជាប្រើសង្ឃអង្គវត្តខ្មែរមេរៀននេះគឺសម្រាប់ថ្នាក់គណិតសាស្ត្រហៅថា Math 101មេរៀនទី12យើងសិក្សាអំពីអសញ្ញាមួយនេះដែលពួកគណិតសាស្ត្រឲ្យលេខវាស្មើដូចនេះយើងនឹងសិក្សាកំណើតរបស់វាព្រោះវាតាក់ទងនឹងវិជ្ជាប្រើសង្ឃអង្គវត្តខ្មែរដែរដូច្នេះសំណួរទស្សនវិជ្ជាដើមទីវីដេអូមិញហ្នឹងអង្គវត្តខ្មែរហើយនឹងអាលេខអ្នកទាំងអស់គ្នាឃើញមិញហ្នឹងគឺវាតាក់ទងគ្នាទាំងអស់យើងនឹងចំណាយពេលសិក្សាវាដើម្បីយើងយកវាទៅប្រើការថែមទាំងយើងបានកំណើតវាផងអរយ៉ាងសាយអូសូមស្វាគមន៍ទស្សនិកជនទាំងអស់ខ្ញុំជាសុខាផ្សាយចេញពីរដ្ឋធានី Phoenix Arizona នៃសហរដ្ឋអាមេរិកថ្ងៃនេះគឺជាថ្ងៃពុធ13កើតខែអាសត់ឆ្នាំជូតពុទ្ធសករាជ2564ត្រូវនឹងថ្ងៃទី30ខែកញ្ញាឆ្នាំ2020វីដេអូមួយនេះគឺសម្រាប់ថ្នាក់ Math 101មេរៀនទី12យើងសិក្សាអំពីអសញ្ញាអ្នកទាំងអស់គ្នាឃើញនៅលើកញ្ចក់ហ្នឹងអាលេខដែលអ្នកទាំងអស់គ្នាឃើញហ្នឹងគឺវាមានប្រយោជន៍យើងប្រើវាក្នុងសង្គមសព្វថ្ងៃដូច្នេះវាមានប្រយោជន៍តែយើងចំណាយពេលសិក្សាវាចំពោះទស្សនវិជ្ជាដែលមើលមេរៀនអស់នេះហើយចង់ចំណាយវិជ្ជាអស់នេះដែរអាចចុះឈ្មោះរៀនខ្ញុំបង្រៀនមកយកលុយតែម្ដងនេះឯងឲ្យទៅចេះនិយាយហើយនឹងសរសេរអក្សរខ្មែរកម្មវិធីចុះឈ្មោះគឺនៅក្នុង YouTube descriptionអសញ្ញាដែលអ្នកទាំងអស់គ្នាឃើញហ្នឹងគឺជាអក្សរភាសាក្រិកវាអានថា pi ដូចយើងនិយាយភាសាខ្មែរដាក់មេ pi អញ្ចឹង pi ចំពោះអក្សរហ្នឹងអង់គ្លេសសរសេរ pi ដូច្នេះអ្នកទាំងអស់គ្នាកុំឲ្យច្រឡំអាពាក្យមួយទៀតដែលមានអក្សរ e ពីក្រោយអក្សរ e ពីក្រោយហ្នឹងវាមានន័យថាអនុមមូលនំដុតមូលចំពោះភាសាអង់គ្លេសអរការនំដុតមូលមូលមិនថានំនឹងមានរសជាតិអ្វីទេគឺហៅថាផាយដែរដូច្នេះវាអានដូចគ្នាសរសេរខុសគ្នាអានំមានអក្សរ e ពីក្រោយអាលេខគណិតសាស្ត្រជាភាសាក្រិកតែសញ្ញាវាដូចនេះគឺអត់មាន e ចុងក្រោយទេដូច្នេះកុំឲ្យច្រឡំអាពីរនោះហ្នឹងហើយឥឡូវយើងនឹងចំណាយពេលសិក្សាកំណើតរបស់វាតើអាលេខនឹងបានមកពីណាពីព្រោះលេខនេះវាសំខាន់យើងប្រើវាក្នុងសង្គមបច្ចុប្បន្នឲ្យតែអ្វីតែមូលគឺយើងត្រូវការវាហើយត្រូវការផាយទាំងនេះយើងនឹងប្រើបន្ទាត់ដូចអ្នកតោះគ្នាឃើញនេះដូចតែបន្ទាត់នេះថ្មីបើវាសរសេរសង់ទីម៉ែត្រអ្នកតោះគ្នាកុំគិតវាសង់ទីម៉ែត្រលើហ្នឹងណាកត់អាខ្នាតរបស់វាពី0ដល់1នេះវាគ្រាន់ជាលេខវាគ្មានមេត្រាអ្វីទេបានន័យថាពី0ដល់1ហ្នឹងវាអាចមានន័យថា1ចង្អាមវាអាចមានន័យថា1គក់វាអាចមានន័យថា1ប្រវែងចង្កឹះវាអត់សំខាន់អ្វីសំខាន់គឺពី0ដល់1ប្រវែងរបស់វាគឺដូចពី1ទៅ2ពី1ទៅ2ប្រវែងរបស់វាគឺដូចពី2ទៅ3ពី3ទៅ4គឺប្រវែងដូចគ្នាហើយយ៉ាងកម្មវិធីវាស់តែយើងអត់ប្រើមេត្រានេះគឺគ្រូបានប្រើវាវាស់អង្គវាស់ខ្មែរបាទអ្នកនរអគ្នាមិនធន់បានមើលវីដេអូមួយនេះទេចំណាយពេលមើលវាទៅចំណងជើងផុសតាមអង្គវាស់ខ្មែរអាយុ145លានឆ្នាំអានឹងនៅក្នុងប្រវត្តិខ្មែរ playlist ហ្នឹងដូច្នេះពេលទៅដល់ playlist ហ្នឹងហើយរកមើលអាចំណងជើងមួយហ្នឹងទៅអានឹងហែ2ម៉ោងដែរវីដេអូហ្នឹងដូច្នេះបាទអ្នកនរគ្នាឆ្ងល់អំពីអង្គវាស់ខ្មែរចំណាយពេលមើលវាទៅគឺចេះអ្វីថ្មីខ្លួនឯងហើយហើយមើលវាទៅមើលវាពីដើមដល់ចប់បាទដល់ខ្មែរហ្នឹងទៅទុយដូចយើងមើលកុនមើលអីចឹង
ยังมันอาสมัยสักใดมาเนี่ยไปยังเมื่อก่อนนั้นดอกวิญญาณตีอยู่ตัวเสียงเมื่อปีตามดอกจับมันดังสักเครื่องระบอกวิ่งสมนูระบอกยังมันตาอะไรนั่งเมียนกำนาหมอกปีนะดำไปยังศึกษาวิเชียรตรำเต้ายังเต้ากาดังรึดังโคลระบอกวิ่งยังมันอาจะตัวจำลายมาเนี่ยบากรวาลกิธาองโคอายุปมบุญโรยชนะยังเต้าจีรึจีโกตาอะไรปมบุญโรยนักบานมาปีนะหรือมวยกรอนใจในเย่ต่อตามขี้เด้โดยจะเล็กนี่ยังไงตาเล็กนั่งเวมีนกับนาบมาปีนาหรือมวยกรอนใจในเย่ต่อตามขี้เด้พี่พรูไอจมพูเย็นศึกษากันรัศหายนั่งวิจิสะเล็กเวียมันมีกับนาบลอยครูนายเด้เวียมีนดาวกับนาบดาวใบมวยโดยที่อายุเยิ้งยังยังมันอาคาครูเยิ้งอายุมาร้อยห้าสิบชั่นน้ำอายุมาเพย์ชั่นน้ำเด้พี่พรูไอเวียมีนอะไรตัดประกอบบอกวิ่งหายตัดประกอบนั่งเวียมีนถอดตาไงโดยใช้ยังเจ้ากาพอตังนั่นแหละโดยอย่าเล็กนี่ยังยังเจ้ากาดังพอตังใบปงดอกบัวนั้นดาวกับนาวเวียมาเมาปีนาเวลายังนั่งจมายเปรศักษาจมอดมวยนั้นโดยใช้บรรทัดเนี่ยเราเคยเคยนี้โดยยังไปเพียรสามันยังเนี่ยเราเคยมันบัดเกิดอมปีเวียซองที่หมายแต่อันในกรอนตารูปเพียรยังโยกเวียมาศักษาก็มาท้ายจมอดสำคัญเนี่ยต้องออกคดีจองแชมป์คือปีสระดอนมวยต่อไปเวสมาดังปีมวยตึกปีสมาร์นังปีตะใบสมาร์นังใบตะบุญดูใช่ยังอาจากล้องแบบมาเคลียร์เคยดูเลิกกันจอนี้อันนี้คือจีมบงมูลยังอาจจะทาอามบงมูลนี้ไปยังวัววีปีช่วยจะสนามนี้ยังกุบวีจอมกันนาลนะตีหอนี่กันนาลวัววีเนี่ยยังกุบวีจอมกันนาลจนเขาตะใบวัววีคือมุ้ยมาในทาปีสโรหลอมุ้ยยังคนกุมันตอนใช่เราไปยังงี้สรุยโยคนี่ยังอาจตึงมุกมันติดเตี้ยแต่ออกแค่เคยยังกู้วงมูลมวยเตี้ยดูใช่อาทรัมนี้ดอกทรัมนี้ยังอาจในยัยทางเวปีสระโอตึงมวยปีทรัมนี้ดอกทรัมนี้ปีมวยตึงปีปีพลูไอวงมูลตึงผมโดยคณีมาในทางเวชนลอบโดยคณีนะปีสระโอตึงมวยโดยคณีปีมวยตั้งปีโดยที่ดอลลาร์ยังบันทายบ่งมูลมวยเทียบดูใช่ไหมปีตั้งใบบ่งมูลบ่อยังนั้นอาจจะได้ลังไงตัวหุ่มเบียดโดเลยแล้วยังตั้งหมกมวยเทียบโดยเนี่ยรอกเนี่ยเคยนั้นยังมีบุญบ่งมูลแล้วยังนั้นเกิดอุทิหอดูเชียยังมีกองรถไฟโก้โดยเนี่ยรอกเนี่ยเคยเนี่ยเลิกจอดนั้นกองรถไฟโก้บ่อยังนี้ยังยกสายโดยเนี่ยฟอกเนี่ยคืออย่างไรยังยกสายปอกหอมยังยกสายปอกหอมร่มจุ่มบนกองรถไฟโกยังนั่งบนตัวมอกยังนั่งยกกระไรกับสายระบบยังตัวไหนเดียวหรือหายังนั่งบนฟอลกองตัวขังสนามเราเปย์เรายื่นบงบอลตะขังสามยังดูเนี่ยบอกเนี่ยคืออย่าเลิกกันจอดนั้นอักไซเราบอกยื่นนั้นวีมันจัดเมาอย่างยื่นจอดดังท้ามาจุ่มวิ่งกองรถไฟโก้นั่นแหละเปย์เรายื่นกัดไซวีปิดดาวตีนั้นท้าวีอาเมียนตะไวนาหรือปิดรู้ไอ้บะยื่นยกไซนักไซบอกยื่นแค่บะยื่นยกอักไซนั่งรมวีจะเจอวีมันมูลมันนะกรอนตาแหละขณะนี้ยื่นจับดาวปีมูลจังเอาวีตรองดูใจยังนั่งบวชกองยังตัวมุกปันตะเทียบดูเนี่ยเราเคยเคยนี้อันนี้ครูเล่นแอนิเมชันตัวยืดยืดทำไปงี้ครูยลเนี่ยเราเคยเคยไงอ่ะเนื้อเปลือกสายปอกหอมบวชยังนั่งวิจิตตรองคือวิ่งเนี่ยเราเคยปีนัดเมื่อเวลาปีใบไหมใบเนี่ยเราเคยเคยไงอ่ะเบียดอตรัมดอตรัมเนี่ยใบอะไรใบนั้นมวยอะไรมวยนั้นบุ้นพวกเบียดอปีเลยเป็นไงพวกปีอาการมวยทางนี้บางทีทางเบียดแบบใบปงบุ้นก็ต้องเคยเนี่ยดูใช่ไหมดาวตัวไหนระบบวิ่งคืออากองกองมูลวัวเยอะไงยังยกสายรุมเฮียชมพิงยังยกกระไรกันด้วยหายเยอะนั่งพอบอลกองนั้นยังจ้องดัง
ตาสายรบอยเยิ้งน้ำไฟพนาไฟเวียคือพนังไอ้กรอนใจทางอรบได้เกพอลชมูเวียหาวทาพายพายนั่นคืออัศวกริกไอ้กรอนเชียสมกวาละไรนั่งไอ้กรอนตาพอลชมูไฟเวียดูเยิ้งพอลชมูเอาสัตว์มวยนี่ยังหาวทาสัตว์เตี้ยสัตว์มวยนี่ยังหาวเชียสัตว์กบอยู่ก่อนแต่พอลชมูเอาไปนั่งไงดูใช่เนี่ยต่อเนี่ยดังดาวกำนาดูยามาพินายไปซาเยิ้งบ่งบอลกองหลังเด้ออาปะไว้บ่อเวียนั่งเชิงเลยมาใบปงระบูนั่งเวียออกกดเลยเวียประหะประหะยังไงจะให้ชมพูกันจะแซะอันนี้ยาสัญญาประหะประหะบ่อเวียกดยังตราสัญญาเนี่ยก็ไม่ได้เวียออกกดเลยเวียประหะประหะใบปงระบูนออกพรำเก่าปีออกพรำยังไงหาเล็กนั่งเชิงตะเวงไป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 เต๋อเวียออกเชิงจวนเคลียร์เลยหาเวียออกจันจวนตาจวนตาเลยดอยซาเตเล็กนี่ยังหาในยีธาเล็กเวียทำเต๋อโปรยังดังธาเล็กใบนี้เวียกันไหนนี้อยากใส่บ่อยเยอะนี้เวียตะคู่เล็กใบนั้นเวียหัวกำเล็กมวยดูเนี่ยเราเคยเคยนี้ขอบันไดเวียมันบอกกำตีปีเลยพวกบ่าเวียโจดอกกำตีปีอันนี้เวียกู้ตะใบปงปีใส่ได้ยังอาจปีนัดเวียดอยใช่ไหมเวียนกำปีดูชาเล็กใบปงระบุนั้นยังในยีธาเลขวีนังมาดมมาดมนั้นคือปัจจัยคำตรากระบอกวีไอโดยสาการวิธียืนวิเพียจำนวนนั้นปวกคณะทศาโกบังการทฤษฎีนี่อาซีนั้นคือวงมูลจงเป็นนั้นโดยยังโยกสายจองจงเป็นกองระตะโกนั้นไออาซอดีนั้นคือจีพรไวปีเกมทางระตะโกนั้นยืนเติร์ดเคลียอยากนาบอกวีเติร์ดเคลียเทียดมาดอกข้างในใช่ไหมครับที่ปีอองเล่ฮาวทาไดอะเมอร์นั้นอสอกกัดระบบวิ่งคือดีดูใช่ไหมยังจะใส่เจรูกุมุนด้วยนักขังช่วยนายเนี่ยแต่ตอนที่จะมาเล่พายนั่นไงใบปงดอกบุญวันนี้ใบปงดอกบุญนั่งยังอัศมาเลยยังดังกลมน้าระบบวิ่งเท่าไหร่ดูใช่ไหมใบปงดอกบุญนั้นยังอาจจะใส่เจรูกุมุนดูใช่ไหมใครไปยังจะใส่เล็กนี่มาลองเทียดยังอาจจะใส่ทาสีสมาร์นังพายกุนังดีเนี่ยต้องเรียกจำดีอะดีบ่อยยังใส่เก๋การยังจับเราวิดีโอยังท่าดีบ่อยยังต่อไปมวยเหมือนเนี้ยมวยใส่วิอัศมันวิอาจมวยจังอามมวยกุ้งมวยหัตตาวิอัศมันวิความต่อมวยดูใช่จมพูยังแกนี่เลยบาสันชีอะดีในวิจิเล็กมวยยังอาจจะเซธาซีนั้นคือเจียพายมันเนี้ยฉะนั้นยังอาจจะเซซีสมาดังพายหายพายนั้นคือใบปงดอกบัวแต่ต่อคดีจำมาซีนั่นแหละซีนั้นมันอักไซได้ยังจองจุ่มบนกองระตะโกนั้นมันเนี้ยซีอยู่แล้วยังควรจะโยกทรายกัดละเวียจ้องละไม่ยังวัวเวียโดยยังวัวเต๋อประไว้บอกเวียคือพายมันเนี้ยเนี่ยยังจะใส่ไปกันไหนนั่งเลยใช่ไหมบริเวณกองรถแท็กโก้นั่งตรงไหนเราบอกว่าคือสมาร์ทพายนั่งไงนะมาในทางสมาร์ทใบปงระบุนั่งไงอันนั้นเชียร์กำนาลเลยพายนั่งของจังอาเลยพายนั่งวิเตะตรงไงนั่งองโกวัดอ่ะบรรยากาศเนี่ยเธอวิกิไฮไวต์ตะเพียพายเธออาตบอดในจังมาลเปียวิจังมอกจังโอ้อัตบอดนั่งตะกร้าวนั่งยังโอตะกร้าวโอตะกร้าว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 นะแล้วบางทีมองอ่านอัตบอดในวิทยาประวัตินี่นี่มาลองมาครั้งขนมอ่านประวัติตอนนี้เนี่ยบางทีเคยทางประวัติปัจจุบันนี่ใจอมปีกำนัลพายดังนู้นนะกำนัลพายดังนู้นแล้วบางทีมือชนะมองนี่นะชนามอนี้ได้เกโรเคอร์นะได้อัดนุได้มีนกรรมธีได้ปุ่นังแกนีอะไรทายนั่งนะปีชนามตบประมวยห้าสับมนยิสูเก้าชนามมาปวนประมวยรอยห้าสับมนยิสูเก้าไอ้นั่งไอ้กษัตริย์ได้เราเคยตะเซนั่งได้อัดนุปีจนรอชนามนี้ตัดชนามนี้มนยิสูเก้าได้ยังปัญหามวยคือประวัติอนี้
นี่ยี่เดาติดตามอาไว้ในกิโรคืนอยู่ว่าไอ้กษัตริย์เซนอกได้อัดดูก็มันได้จำนวนมวยเนี่ยต่อคดีตระโยวิพีครูนไอ้คือจ้าในของเขาไอ้ตัวเองแต่นั่นมันพอตังเลยทวายบาวีขมิ้นไอ้กษัตริย์เมนก็มันได้อันนี้เป็นพอตังตุ๊ดเปิดเท่าไหร่อันนี้เป็นบงมูเลยบ่เนี่ยต่อคดีมือพิมพ์นะอันนี้มูลมันเนี่ยอันนี้มูลบานในท่าลำใบยังแกนี่มูลปุ่จำนวนสององโคนี่แจกปลาเล็กนี่ก็หายกรอนทายไปขึ้นยันไอกระซ่าหาจำนวนมวยเตี้ยยังอาจยลอากีทอมายปีบาทลุชนายยังมันอาสองเปรียวหายสมานบานเลยมันเนี่ยยังกัดทมอขอกสมัดลมยกยกตึงยกยกเวียมันเท้าเตี้ยหามวยปุยไปกับมวยทมไปวิญญาณวิมันเราบานิธากรรมพิธีวัวตัวแต่เตียงตรองสมัยนะเฮ้ยกรรมพิธีวัวนั่งอินเตอร์ชั่นอลพระไว้วัวเถอะพี่ผู้ไอ้บ่ายยังโดยยังสับไงเนี่ยบ่ายยังควรจะโยอาบันตรวจเชื้อวัววิวัวเตียงตรองได้ผู้เชื้อวิปึงตะเลอที่ละกันวิอาอาเปย์จมหายตึกวิอาลีเชื้ออาลีเราเปย์กับหนาวกันหนาวอาเชื้อหนึ่งวิอารุ่นบานิธามาดองก็ตีหออะไรมวยวีต่อไปไปนั่นแหละรอทีละการเรียงคณะมันตึกมวยวีเขยเราไปว่าทีละการเรียงตะเชียวีจำหายตึกมวยต่อไปมวยนั้นวีเรียงเวงนะมวยนั้นมวยไอวีอัดสำคัญไว้สำคัญคือเลขวีอาจจะโดดูใช่ไหมการปฏิในวอร์นนี้คือมีการปฏิไว้วอร์เตรียมพร้อมสมบัตินะและอาจยกสมองหลังเติร์ดเต้าขี้ธรรมดองไอเนี่ยกัดนู่นกูบอกกันกัดตะเตี้ยปูบอกตุบใบยังวัวเต้ายังอาจกัดข้ออันนี้วัวกูเต้ากัดกูเต้าหายกรรมที่อันนี้ตัวตะกัดวิ่งตามพลังมันนะดูใช่ไหมใบยังเยยอมปีพอตังตะวันถอยมาอันนี้วิ่งขึ้นไอ้กระซ่าอันนี้ไอ้จะพอตังไงมันนะเดี๋ยวต่อไปพินัดมาแล้วยังไงเนี่ยเคยมีมูลละนะเคยอันนี้มูลละอันนี้มูลมูลมูลว่าอันนี้ถ้าเอาจากมูลตัวยังพลาอันนี้ผู้บายยังอ่ะพลานั่งได้วิ่งจะงอมูลเลยให้เป็นเราเคลียร์จังดังอัมพีประวัติภายในไทม์เทียสกับวิกิวัยตะปีภายยังแล้วอัตบทในใจน้อยไอ้รุ่นตะกร้าวกลายเป็นนะประวัติศาสตร์นี้ในปีจบตะกร้าวนั้นเนี่ยเราเคลียร์จำนายเปิดอัมพีประวัติภายประวัติปัจจุบันได้เลิกกำกับเงี้ยนี่เลิกกำกับเงี้ยนู่และโดยแข่งรอบนี้เราเคลียร์เคยอย่างนี้นะตาลูกตรงนี้อายุแค่บุญโรยชนะมนุษย์อันนี้ยังดังชมามาโรยเพื่อโรยย่อยสัตว์ป่าโอนองโกวัดเลยไอ้ครูกรตาจังเป็นเชี่ยจำนวนสำคัญในมวยมนุษย์ยังเติมมุกแต่ตอนที่กระโดดจะใส่ปะกองในยังนะตัวใส่ปะกองในงัวไปปุ๊บธรรมะมาเลยเราเปียธรรมะนังวีสีสักนังออกเสือยังวีเมื่อคืนจะจังใหญ่นะก่อนมาได้ยังดังชมามาโรยเพื่อโรยยังเวียมันดังสัตว์ไอ้มันดังจะอังสัตว์ใส่หรือโคจะอังสัตว์ใส่ประกองนั่งก็มันได้ยังดังชั่วมาร้อยเพียร้อยจะอังในเวียมันกลายเป็นเมาไอ้เลยเวียมอกปีสัตว์เอาไว้มวยไอ้หายสายเรื่องนั่งเวียดูจะโกวักมาไอ้ยังเวียมันดังชั่วมันดังจะใส่ประกองหรือโคใส่ทอมานะก็มันได้ยังดังชั่วจีปลาที่ปุ๊บจีมันตีไปก็มันได้ดาวเพราะว่าปัจจุบันนี้เกลือจะต้องการเคลียร์เกนในตัวเองนะปู่อายุต้องบุญโรยชนะไหมนั่งเราไปพอตังเลยหมกนู้กลมอักเพลย์เมอร์นะปู่อันนี้พอตังตัวบกัดเลยเนี่ยแล้วเราเคลียร์ไปนัดเมอร์แล้วนะอันนี้สตาร์มูเลยเนี่ยไอ้โดยเชียงโควต์แต่กัดทมอสมาดูถึงจ่อยังเวดดังชมาโรยเพียโรยยังเฮ้ยในสตวรรษที่ต่อปีมนุษย์มีสมาธิกัดทมอสมาดูถึงจ่อเลยไอ้ยังอ่านประวัติปัจจุบันเออประเทศมวยนะสิเพิ่มมวยนะในเยี่ยมปีกัดมอสมาดูถึงเจาะเพราะว่าน้องไอ้วิจิตรพอตังตุ๊กปะกอดด้วยเนี่ยในตามมาชิงเชียงโกเนี่ยทมอเมนต์ตมดลมเลยทมอเวรบปวนรบเลียนลมประตบเลยคือเนี่ยต้องวิจัยมาลูกเลี้ยงใหญ่อันนั้นไปพอตังตุ๊กปะกอดได้เอาไว้เนี่ยต้องเอาคืนจองจำชมพูไม่เรียนมวยนี้ถ้ายังกระกาไปเพี้ยครูนั่นคือยังอ่านโยธาองโกวัดมันเมนสองปีมนุษย์ติงมงเร
อะไรยังกูบัดเพราะว่าเปิดประกอบออได้แต่ใช่ในเป็นอะไรยังเวียดมีนพอกตาเอาไว้ชิบะล้อยังบางกูตั้งแต่อายุผมบนโรยชนามนู่นเลยพวกไอสัตว์ตัวตีดอกปีมันนุ่งมีสมารถเพียบโดยเนี่ยเราเคยเคยนี่เต้เจี๊ยบใส่พอกตาเนื้อหมกยังหมอกกัดสมาร์ทโดยถึงจ่อปัญหาทอมคือปุ๋ธรรมะตอนนี้สี่สัตว์อ๋อนู่นแต่หายนอนเคลียร์เตอร์จะใส่ประวัติครูนายอะไรยังปีนัดเมื่อแล้วจะอังไม่คือวิจังมาปิสัตเอาไว้มวยใหญ่ไอ้ปัญหาต่อเคลียร์จังหลังอ่ะจำนวนออกหลังทันทีอ่าเจ้ายูทูบโรคเมื่อเพลย์ลิสต์มวยนี้หรือหายเมื่อละวิดีโอมวยเนี่ยนะวิดีโอมวยนี้มีแต่งพอตังนาซาทอปีอวกาศลำบอนของโกวอดเนี่ยนะโดยเฉพาะวิดีโอนี้ผ่านจุดปีเมาไงมาจังหลังทันทีอ๋อปีประวัติของโควิดฉบับล้อเมื่อวิดีโอมวยนี้เลยอันนั้นเยอะมันบาดจนเต็งของโควิดผมพูดโดยชนะโควิดผมพูดโดยชนะเนี่ยตอนนี้จะสู้อะไรผมพูดโดยนั่งอันมวยหน้าเนี่ยดาวไฮต์มงเกออันมวยหน้าเนี่ยสเซย์ประวัติของมงเกอยังเต้ายอลฉบับล้อเนื้อเพลย์เยอะจนเต็งดาวดาวผมพูดโดยชนะผมพูดโดยชนะตุบใบพอกตางมีทำไมก็ดาวกบเนื้อแต่เต็งผมพูดโดยชนะนั่งอันนั้นโดยโลกตาไอน์สไตน์นี่ในใจนี่นะบางเนี่ยตอนนี้อาจารย์อังเลนิเต้โลกตาไอน์สไตน์นั่งในใจท่าเนี่ยตอนนี้ตั้งชกูดเอาไว้เลยชกูดคือนอนคนนี้ตั้งแต่จะได้แล้ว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 พอกตางทำไมหายผมบาดพันเอกเมื่อเดือนนั้นจะตั้งแต่ผมบูโนชนะยังไงอันนั้นไปโจชกูดสอดซาได้นะอันนี้เปี้ยจนปีเนี่ยพลายระบายมาเนี่ยในสัตว์ตีมาเพยแค่เราไปยืนจำนายเปียจานสักษาวีบอกอัดมีนวีแต่ตอนนี้เคยนะฮะยืนวีขมีนองโกวาดเลยหายวัตถุเอาไว้ได้มูลมูลก็ยืนขมีนได้โดยที่กองแรงกองโตจะโกดแรงสักแต่มูลนำใบยาวัตถุอ่อนนั่งเก็บบางการเวียนมูลตัวจะมีนปุ่มมันได้บริเวณเวียนบางการมาไอ้เนี่ยตัวจะมีมนุษย์กูพลังให้พลัดวีให้วิจัยนอนไออาทิตย์แตงอ้อแต่การมองปิดทอมาจีดโดยที่ไฮโดรเจนออกซิเจนคาร์บอนฮีเลียมอะไรไปเนี่ยสมองเคยจะเลือกกันจากนี้คือเมย์มันโดนเนี่ยบังคับได้เวลาการในขนมทอมาจีดเวมูลแล้วต้องอ้อแล้วก็เกิดจำนวนนั่งเวมูลให้โดยภายในเยอะงูประหารตัดประจันประกงกีอายุประปุ่นอายุแล้วก็เกิดเมื่อมูลแล้วต้องอ้อไม่ได้หายตุ่มใบโรยชนามโมนี้ไอ้แต่มนุษย์นอนเคลียร์กูดแผ่นใดสบายตัวตามการเปิดมนุษย์จะนอนมนสองอังโกโยลอมปีมูลออกเธอเฮยโยลอมปีพกายออกเธอเฮยก็มาได้เติบแต่ใบโรยชนามโมนนอนเคลียร์หลอกแผ่นใดสบายตัวถ้าจะเซฟประวัติศาสตร์ทำไมโมบิ้งมนุษย์กลับมาปีสวาอย่างนั้นเนาะอันนั้นมาปุ๊สวามันชื่อประวัติออกนั่งว่าปุ๊มนุษย์มันจะชื่อประวัติประเด็นออกนั่งเธอไอ้อาไปถกการในขนมทอมจีดแต่ตอนคลีเมอร์เนี่ยเวียนมูลแล้วต้องอ่ะโดยฉะนั้นยิงจำนายไปสักซาเวียนั่งโดยซาไปถกขนมทอมจีดเวียนมูลยังนะออกซิเจนคาร์บอนไฮโดรเจนพีนี่ไปหายที่โปรตอนตัดยังดังทางเวียพลัดมาปีไฮโดรเจนกลายดังเวียพลัดมาปีออกซิเจนแต่ตอนนี้มันดังสนาในประเทศขมายมีไมโครสโคปถอดหรืออ่อนของคนไทยบางแห่งต้องขึ้นยกตึกตึกความได้ตึกยังพักนั่งหรือก็ตึกทะเลก็ว่าไงตึกโดงก็ว่าไงถอดเรียบร้อยไมโครสโคปได้อ่านบ่งรีทมได้ยังอ่านเมื่อคืนโมเลกุลตึกนั้นวิจัยรูปเรียงโดยในเรื่องกันเฉพาะนี่มีออกซิเจนมุ้ยมีไฮโดรเจนปีอะไรอะไฮโดรเจนออกซิเจนนั้นวิมูลยังไงนะไฮโดรเจนปีออกซิเจนมวยอันนี้ออกซิเจนนี่เนี่ยไฮเนี่ยต้องเรียนดังไม่อ่อนกายบอบีนี่กายบอบีนั้นคือมรอยพรำดีกรีมรอยพรำดีกรีไฮตึกเนี่ยต้องเรียนดังจะไฮวีกาลขนมทอมจีเต้ไปเนี่ยออกซิเจนกูวีทีดบังการโดยทอมจีได้ไฮโดรเจนกูทีดบังการโดยทอมจีได้ก่อนแต่วิจัยดอนไรยาปีนี้นั่งวิปกุมเคลียยังไงวิจัยเมาจีตึกจำนวนนั่งยังเงียโยเลยเนี่ยต่อเคลียโดยยัง
สัตสักสักไกรเกลืองบ่อเยิ้งนั้งเยิ้งซ้ำใจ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 เต๋อวิจัยมาสลอมาจูเกลืองก็ไม่ได้บ่อเยิ้งซ้ำใจใจเต๋อวิจัยมาสลอประหาก็ไม่ได้แต่พอเคยเกิดมาวิอักเกลืองเทียดดาวมันจะได้หรอสักไกรสักไกรจะได้หนึ่งไตรไตรจะได้หนึ่งยังปลายพรำบลพรสกอก็ไม่ได้อะไรแต่พอละมวยประหาอามวยมาจูเกลืองอามวยตะเกลืองอะไรยังหรออันนี้ก็โดยที่นี่ยังได้เทียดดาวบ่อเวียนี้เครื่องระบอเวียนี้เวียเว็บซ้อมแจ็คซ้อมอาบซ้อมแจ็ควิจัยมาจิตตะเว็บซ้อมยางเตี้ยเต๋อวิจัยมาปีจัยมาโดยกระจอกนายเยิ้มเว็บซ้อมยางเตี้ยเต๋อเวียคลายตะเคียตะหมอดเยิ้มในจังเต๋อดูใช่ไหมความน่าเครื่องดาวบอกเวียคืออาทิตย์ดาวยังไงอาทิตย์ดาวบอกเวียนั้นวิจัยตอนไอ้เว็บมูระทั้งอ้อนั่งนี่นะอันนี้วิจัยศาสตร์ประกอบไอ้มูระทั้งอ้อโดยสารแต่วงมูลลังเวียมีประโยชน์ชราจมพูเยิ้งยิงนั่งจมายเป็นศักษาเวียในจมพูของเขานี้โดยสารนั้นบอกเนี่ยเกิดกันดาวนี้ยิงกูเวียปรุนกระหอบโดยนั้นบอกเนี่ยเคยนั่งหายิงหาเวียทาประไวเวียมุยโดยสารยังอากูบรรทออติสปีกันดาวเตอร์นี้มุยประไวบอกเวียมุยประไวบอกเวียมุยอันนี้ครูโทรวิลืนเซ็กมาวิจิตรเต็ดโดยเฉพาะเนี่ยต้องเก็บด้วยมุกตัวนี้นี่ละกาอันไหนนี่ละกาประไว้เวียตัวใดมวยหายในเปลือยเยื่อจวบเกมบอกเวียเนี่ยนะเกมนี้ยังจวบเวียยังยังจวบเวียยังโดยเฉพาะรอเปลือยยังจวบเวียนี้เปลือยยังจวบเวียหายไปคลายตะเกียบวงมูลเลยมันนะหายจมวงวงมูลมันทายยังกุ๊กเวียกันไหนนาเด้กูพิจารณีเราทำนี้ทำนี้กันไหนนี้คือประวัยเวียมวยต่างอ่ะไอในจุ่มพุกมนยังบานศักษาธาบริเวณวงมูลังยังอาจจะเสจีรุกมนซีสมานังพายดีอันดีนั่นคือประวัยกัดตึงนำวงมูลังดูแช่พิจารณีมาถึงนี้กัดตะตึงนั้นยังหาวิธาดีโดยซาดีพรวายวียังไวสมานวิธามุ้ยดูใช่มุ้ยกันไหนนี้เลยจมพัวกันจะสร้างแบบบัดไอไงไม่ได้ดูใช่ยังจมรันซีคือสมานนั้นพายไอ้เรายังนังกูบันตัวมวยที่หอประตัวปีช่วยตัวสนามนี้หรือเนี่ยออกเนี่ยเคยนี้พอหอมนั้นยังหากูเวียกัดไปจอมกระดาลำบุ้งบูลังหรือหายประตัวบันโชยังหากูเวียตัวตรองโดยเนี่ยออกเนี่ยเคยนั้นหามวยตัวโชนั้นยังหาเวียธาวายมวยตึกสนามช่วยนั้นยังหาเวียธา X Axis ใบตองนี่คือ Y Axis ให้เกี่ยว convention ระบบกันนะจ๊ะจับพนักกันหน่อยนี่คือหาวธาสโรจองจ้ามานั่งวิเคราะห์เกี่ยว convention เลยยังจองจับพนักเปียมองปีนอบกบานมองผมบุญกบานมองผมมวยกบานหรือโกนในกบานวิอัดสำคัญยังครวญจะเชิญเรือกันไอ้มวยหาวีธาจีคอนเวนชั่นอันนั้นคือจีกันนัตสะปัจจุบันโดยใช้ยังอาจจะเซธาอากาศชุ่มนั้นวิคือกันไอ้จับพัดเอิมยังเซวียังตะปลุกเยอะจ้ะมาละอากาศนั้นคือสโรยกันไอ้วิจับพัดเอิมเนื้อเปย์ได้วีเวลบานเปียกน้ำบานในธาบาวีเวลอันนี้ยังเติมตามอาเกมเนี่ยนะยังเวลมาเราทำนี้หายไปยังเวิลจังยังมันเวิลมาตามนี้เวียอัดสำคัญครอนตะเกียคอนเวนชั่นกันนัตสัปปัจจุบันคือปราประจ่าตนนิลกาเนี่ยบอกเรียกกระโดดพิศาขมายยังในใจธาเขียวเมียนโมโตนะเขียวเมียนโมโตมุยดอกเปล่าพิศาอังเล่เ
วีนี่ยัยท่าเขียมเมียนมวยโมโต้แล้วฟอกเนี่ยเคยมีประจักษ์เนี่ยขมาให้ท่าโมโต้มวยนะเขียมเมียนโกนปีเขียมเมียนบองโอนปรามเนี่ยดอกอองเละอ่ะเละโยมาดักพิมพ์ตัวเองพิศาขมาให้เละโยดักเตอร์ขังกล้าวดูใช่ไหมวีเขียนทอมต่อไปได้นะกรอนจีคอนเวนชั่นได้มวยเตอร์สแลมมวยเตอร์ช่วยดูใช่เนี่ยฟอกเนี่ยอ่ะก็อาจจะมองนั่งวีเอาสำคัญในยังไงปกวาลวีมาคังในกบานยังปกวาลมาคังในกบานวีมาจูบเนี่ยอะไรนี่ตัวได้หรอดูใช่จมพัวกันนะตาสาปัจจุบันในเพย์ได้ยังเวลมวยจูบมันยังยังเวลมาลอกกันไหนนี่หน้าประตูอัดก็หอมกันไหนนี่ฮาวทาพายแต่ต้องเคยเจอเนี่ยหาวันนี้ดูใช่ฮานังจีคอนเวนชั่นออมปีradian นะในยังโจประธานทําไมหาทา radian នៅក្នុងម៉ាស៊ីនគិតលេខរបស់ Microsoft ហើយនឹងម៉ាស៊ីនគិតលេខទូទៅបើអ្នកនរគ្នាប្រចាំម៉ាស៊ីនគិតលេខហ្នឹងទៅប្រចាំមិនដំបូងវាអាចឃើញដូចនេះហើយវាដាក់ថា standard ហ្នឹងគ្រាន់តែចុចខាងកាន់កាន់ហ្នឹងទៅបដូរទៅ scientific វា load ដូចអ្នកនរគ្នាឃើញនេះអ្នកនរគ្នាឃើញទេอ่า default របស់វាគឺជា degree ណាអសកាត់វា deg យើងទៅសេលើនេះមួយទៀតចុះ degree ក៏ប៉ុន្តែអាលេខដែលឧស្សាហ៍ប្រើដែរគឺ radian ណានៅពេលយើងចុចអា degree ហ្នឹងទៅអ្នកនរគ្នាឃើញវាដូរទៅ rad អានេះប្រហែលទូទៅពិបាកមើលឃើញ rad អាណាអសកាត់របស់មួយនេះ rad ហ្នឹងគឺអា radian ហ្នឹងអានឹងឧស្សាហ៍ប្រើក្នុងគណិតសាស្ត្រដែរដូចតែនៅពេលដែលយើងសិក្សាឆ្នាំ physics គឺយើងចាប់ផ្ដើមប្រើអា pi នេះដែរហើយអាកំណើវាយើងបានសិក្សាពីចំពោះមុនរួចមកហើយដោយសារយើងសម្គាល់វា0កន្លែងនេះហើយនឹង pi មកដល់ត្រឹមនេះនៅដល់ត្រឹមកាត់ជ្រុងនេះអញ្ចឹងយើងអាចនិយាយថាអាកន្លែងនេះគឺវាពាក់កណ្ដាលហើយមែនទេព្រោះសំណីវាពាក់កណ្ដាលរបស់អាមួយនេះហើយយើងអាចពិនិត្យមើលទៅវាពាក់កណ្ដាលមែនដូចស្អីចំពោះគណិតសាស្ត្រយើងអាចសរសេរថាអាកាត់ជ្រុងកន្លែងនេះអាម៉ោង2ដប់ហ្នឹងយើងអាចសរសេរ pi ចែកឲ្យ2ហើយដោយសារអាម៉ោង2ដប់នេះឃើញអាបន្ទាត់បៃតងវាត្រង់មកក្រោមនេះហ៎ពួកអបតត្រង់ហ្នឹងយើងដឹងថាពេលវាត្រង់យើងអ្នកនរគ្នាមើលអាក្រហមនេះឃើញអាក្រហមនេះពេលវាត្រង់បើយើងរាប់អានេះ0អាខាងផ្ទុយរបស់វាហ្នឹងវាជា pi មែនទេដូច្នេះបើអាកាត់ជ្រុងនេះវាជា pi ចែកនឹង2យើងអាចទៅសេយ៉ា pi ចែកនឹង2អញ្ចឹងអាកន្លែងនេះអាកាត់ជ្រុងហ្នឹងយើងគ្រាន់តែបូក pi មកនៅពេលយើងបូកអាហ្នឹងទៅអ្នកនរគ្នាអាកានីលេខចឹងមកអាហ្នឹងវា3 pi ចែកឲ្យ2ណាហើយបើអ្នកនរគ្នាពិបាកយកអា pi ហ្នឹងទេអាចធ្វើគណិតសាស្ត្រធម្មតាដូច y ចែកឲ្យ2បូកនឹង y ហើយចម្រាញ់អាលេខហ្នឹងទៅចម្លើយវាចឹងមក 3y ចែកឲ្យ2ហើយគាត់ថាយើងអត់ប្រើអក្សរ y អក្សរ y ជាអក្សរអង់គ្លេសអា pi ជាអក្សរក្រិកណាក្រិកទៅស្អីដូចនេះតែតាមការពិតយើងមិនបាច់ប្រើអសអនេះផងក៏បានដែរយើងអាចប្រើអសកអសខយក៏បានដែរណាដូចមកដល់ត្រឹមនេះយើងអាចហៅវាថាកមកខាងលើនេះយើងអាចហៅវាថាកចែកឲ្យ2ឬក៏មកដល់ខាងក្រោមនេះយើងអាចហៅវា3កចែកឲ្យ2សរុបសេចក្តីវាអត់សំខាន់ហើយអ្នកនរគ្នាអាចយល់ទៅហើយអង្គវត្តមានកំណើតមកពីអាមូលហ្នឹងព្រោះបើអ្នកចំនួនសង់អង្គវត្តអត់យល់ពីអាមូលហ្នឹងទេគឺមិនអាចសង់វាកើតទេដូច្នេះអាគណិតសាស្ត្ររបស់ចំនួនសង់អង្គហ្នឹងវាបាត់បង់អស់ទៅយើងវាមិនដឹងច្បាស់វាបាត់ដោយហេតុអីមិនដឹងគេលួចគេបំផ្លាញឬក៏ប្រវត្តិហ្នឹងវាយូរពេកហើយវាបាត់ឯងមិនអីមិនយើងវាអត់ដឹងអ្វីដែលយើងដឹងនោះគឺបើអ្នកចំនួនសង់អង្គរអត់យល់ពីវងមូលទេគឺมันអាចសង់បានទេ
เนี่ยพอคือง่ยๆได้อ่ะสมมตินี่ดูยังเกิดอัมพี iPhone เกิดอัมพีตู้โทรศัพท์สนับยังบ่ยังมันดังไอ้ซอสโรสซานมันดังที่บังกาตู้โทรศัพท์อย่างนั้นยังอาจได้ยัยทาบ่ยังอดแจ้เครื่องอิเล็กทรอนิกส์เด้คือมันอาจส่องตู้โทรศัพท์มาได้มันอาจบังกาตู้โทรศัพท์มาได้จํานวนนี้โดยจะเคลียร์ยังยังอาจได้ยัยทาบ่จํานวนอังโกอดยอปีอวงมูลเด้คือมันอาจส่องอังโกบ้านได้ตัวจะโยลปีมวงมูลเลยถ้าไปโยลปีมวงมูลเลยดังหากการปฏิทินี้เอาแต่เฮ้ยกรอนใจครองประวัติวิอัติเย่ก็มันได้งโกวัดที่พอตั้งนั่งมกเยิ้งจึงโง่เลยเฮ้ยปู่บ้ามนุษย์ติ้งมงมันอาจสร้างบ้านได้ก็ใช่กัดจงคราวนี้ยืนนั่งเสวีมาลองเทียบเสวีจีใบพายนะอันนั้นเนี่ยต่อที่โยลกำลังใบพายนั่งบ้านเอาไปได้เฮ้ยใจเอาปียังกูบรรทัดมวยเทียบอุติฮอยังกูบรรทัดเตากลายนี่จ้ะเนี่ยต้องไปเกี่ยกลายนี่เหรอปอกขมายนี่ดูใช่ยังอ่านในเยธาไปยังกูปีอักนาเลยรอในยังเวียเปียกนาอะไรไม่ได้ปีเปียกนาปีนี้หายดังนี้มันนะหายบานในเวียพายใจก่อยปีหายมวยนิสโรดูใช่ยังอ่านจะเซธาก็ไหนนั่งเวียพายใจอ้อยปีก็มาได้พายใจอ้อยปีมันก็ไหนนี่ก็มาได้มารอกันไหนนี่ยังมันใจเวียปีมาลองเตี้ยไปไหนปู่เวียก็ไหนนี่เวียวิปจำนี่จำนี่เวียนเปียกนาเปียกนาอะไรกันเปียกนาจำนี่จังไรบ้านยมโยกพายใจอ้อยปีใจอ้อยปีมาลองเตี้ยดูเช่นไปยังแกนี่ก็ไหนนี่พายใจอ้อยปีใจอ้อยปีมาลองเตี้ยจำนวนคือพายใจเอาบุญนะครับเนี่ยท้องนี้เป็นบะเกิดอมปีพายเกิดอมปีวายกออย่างเดิมนะยังโยกกอใจเอาปีใจเอาปีจำนวนคือกอใจเอาบุญนะเรื่องการดับดวงซอหลังปีกอคือพายไม่ใช่กัดชงกันไหนนั่งยังอาจจะเซบีมาลองเทียบน่ากัดชงกันไหนนี่คือจีพายใจอ่อยบุญหายไปยังกูบรรทัดตรองนะกูปีอาจำนี้เอาวีมาเอากัดยังช่องบานเอาวีกัดอักนาลนี้ให้นังกัดปอกขมายมวยเนี่ยโดยใช้ยังอักดังท่าบ่าข้างในวีพายใจอ่อยบุญหายโดยสาประตัวนิตรองเนาะเป็นประตัวตรองยังเหมือนมาในใจคือสาพายเล็กเวียดูในยังพูการวิจับตามปีสโรเราเป็นวีตตรองใช่ไหมวีพายใหญ่ไม่เนี่ยเอาจับประตัวตรองคือดังตาพายใหญ่หรือใช้ปีตรำนี้วีจับตามคือพายใจแบบบุ้นเราเปียประตัวตรองใช่ไหมคือวีพายใหญ่กลายเนี่ยหรือใช้ยังกรอนโบกพายหรือใช้จำนวนบางวีคือพรำพายใจแบบบุ้นมาในทางนั่งคือกันไหนเนี่ยจำนวนบ่อนี่อันนั้นยังในเยยองปีไปยังจับตามปีสโรกันไหนเนี่ยโดยเฉพาะในปีเบลเจตเตอร์เบลเราทำนี้เตอร์นะอันนี้ยังกูกูเวียนคราวเนี่ยโดยมกนิลคายังกูเวียนเจตเตอร์ปีเบลมาเราทำนี้เลยบอกวิ่งคือพรำพายใจเอาบุญเรายังจะเซมลองเทียบกัดชงนี้พรำพายใจเอาบุญดูใช่ไกลประมาณเตี้ยนั้นยังทางการปฏิทินมุ้ยยังไงนะหายนั้นคือเด็กศาสตร์ปัจจุบันฮาวิจิเรเดียนปวดท้องมาได้ยังว่าหาในวัดจีดีกรีอยู่ยังอาถาธาสโรดีกรีกันไหนนี้90ดีกรีกันไหนนี้มาโรย80ดีกรีกันไหนนี้ปีโรย7กันไหนนี้นะหายดอกเบี้ยเตอร์มาจุ่มมาดอเตะเวียวเองคือวนมาจมไว้ใบลอยหกนะดอกจมพัวพายเนี่ยตอนที่เกิดมาบ่าวเวียกันไล่ในเวียจีพายในเปรียตลอดเตวเองมาในถาประตูในเวียมันสไปเวียตลอดเตวเองตลอดเตวเองเวียพายใหญ่ไหมเนี่ยดูชนะพายโบกนังพายสมานังปีพายบานในถาไปยืนตัวเซกีดีกรีเวียใบลอยหกสับดีกรีมายืนตัวเซกีพายคือเวียสมาดังปีพาย
ยังนั่งเสกันไหนนี่ก็มองยังพลิกใช่อันนี้คืออันนี้เวียมาชมอะไรไหมเนี่ยเวียมาชมเวียมาบอกเสียเวียกันยกคือปีพายไอ้เรายังนั่งบังแจเลยระบบยังบังตักรู้หาจำยังบังจับไม่เรียนมายังในเยธาปีพายคือสมาใบร้อยหกสิบดีกรีไม่เนี่ยดูใช่เนี่ยทอกเนี่ยพรามสังเกตเลยไมโครซอฟท์นี้นะจอดทางการใช้ในเจ้าจะเริ่มทำมุ้ยนี้ scientific โดยหายังไวปีพายปีคนนึงพายพายใส่เลยเนี่ยออกในเมนจามไหมใบปงดอกบัวนู้นนี่เรายังจะเซนนะจ๊ะผมเอายังเวียพลิกกลายนี่พายโอ้พายสมาร์ดังใบปงดอกบัวอันในกรุงใหญ่ขมายไปบ้านติดครอบกันใหญ่อังกฤษ 3.141596 โอเคอันในกรุงตึงตึงวีตังปีขมายอายุเกี่ยวกับชั้นตึงวีมาป้อนปรามโดยตรงตึงเล่นเนี่ยนี่ก็มาจำแล้วก็สับไทย 3.141592653 โอเคปนนี้จ้ะดูเชยยิงยกยิงมันจังแกะเนี่ยมวยเนี่ยเป็นไงดูเชยยิงยกเล็กปีคนนั้นใบปงมวยบุญอะไรพายอยู่นะได้เลยพายพอเยอะนี่เนี่ยเป็นไงคนนั้น 3.141592653 โอเคไปคนจังหายจำลายเราพอเยอะมันประมวยปงมาพี่ประมาณใหญ่ด้วยเนี่ยตอนนี้เคยจะเลิกกันจับนั่งดูเชยยิงนั่งกุปปี้เนี่ยนี่นั่งกุปปี้เอากุปปี้เอาไปเอากุปปี้โอเคหรือหายังอาเตาจอดทางการกันทั้งเรื่องจอดตะเคราะห์แต่ตอนนี้เคยตะเคราะห์ออกไปดักท่าแองโกลเนี่ยแองโกลนั่งมีในท่าไก่หรือใช่ยังจอดอาไก่ยังมดนั่นเป็นจันทร์แจ่มเอาไอ้หายาเลยเรดิเอนต์บ่อยเยอะไหมนี่ยังจอดจังมดแต่ตอนนี้จำไม่มันประมวยปุ่งประมาณนู้นยังอู้อันนี้เอาไว้ไหมเพสโอไปเอาไว้เนี่ยแต่ตอนนี้ยังกูปีวีปีมโนผมวยปงปีผมไปใส่อะไรเวงนั่งหายังจังเอาไอเวดโดเตอร์ดีกรีแล้วก็เคยเคยเนี้ยใบร้อยหกสิบดีกรีบ้านในท่าปีพายสมาใบร้อยหกสิบดีกรีอาเบียงจังตังอาไก่กันไหนนี่นะไก่กันไหนพายนี่มันมากันไหนนี่บ้านในท่านี่ละกาพอเยิงเวียดนาพีนู้มาดอตรำนี่ทอมนะបាទយើងប្រើដឹកគ្រីវាមក180ដឹកគ្រីហើយក៏ម្ដងយើងសរសេរជាផាយវាគឺជាផាយដូច្នេះយើងអាចយកកម្មសង្កេតលេខនេះបញ្ជាក់វាទៅយើងអាចដាក់រ៉េឌៀនជាផាយមែនទេដូច្នេះវា3ពង 3.141592 អូខេតើប៉ះនេះទៅវាទៀងត្រង់របស់វាអ្នកនរគ្នាឃើញចំណោយវាចេញមក180ទេណាដូច្នេះ180ហ្នឹងគឺវាវល់ដល់សំនៀងចុះដល់វាវល់ដល់សំនេះវល់ដល់សំនឹងយើងបាននិយាយគ្នាថាអាហ្នឹងវាខ្លាយណា270ដឹកគ្រីយូมาแล้วโดยใช้ยืนนั่งแกะนี่เล็กนั่งยืนลบอันนี้สั้นโดยใช้ใบพายมาแล้วใบคนหนึ่งพายโดยใช้ใบอันนี้ก็เคยมีเล็กคนต่อยืนตาอันนี้สั้นตาเซนเดอร์นี่สั้นใบคนนั้นเราเคยอากาวนี่ไงยืนทัวร์กับมวยเนี่ยโดยใช้ใบคนหนึ่งพายพายใส่แกใบปงมวยบุญ 3.141592653589 โอเคปนิบาลรู้ท้าเยิงมาหน้าจำลายนั่งยังใจเอาปีไม่ได้ปัวอาเยิงจะเซนังปีจมูกหมดเนาะไปยังใจเอาปีวิจัยมาบุญปงจัดมวยใส่ใส่เล็กนั่งยังกบปีวิ่งมาโอเคโอ้ฮาเรียนเอากบปีนั่งมาโอเคกบปีบ้านรู้ท้าเยิงเต่าไก่หนึ่งมาลองเตี้ยรู้ท้าเยิงคอนระบายยาเรียนไกลนี่มาอย่างเราเคยเนี่ยนะบุญปงแบบปีนั้นวีปีเราจัดสอบนะดูยังแกนี่เองดูจ้าเลยเซ็งเซ็งเตี้ยเนี่ยเราเคยอาจจะนายเปลแกนี่ให้นักบัญชีวีครูนายเลยขนมอ่ะวิดีโอนี้ครูกรอนแต่นายนอนมาสกอร์ลองปีเรียนให้นักงานดีกรีนั้นเรียนนักเวียนกับนายมอปีนะให้นักเวียนประหยัดเอาไว้นะประหยัดเราบอกวีคือจะเอาไว้ไว้ประกาศขนมทอมาเชียดคือมูลเสียงอ้อแผ่นใดก็มูลเปรอะตึกก็มูลเปรอะจันก็มูลเปรอะองเกียเปรอะปดเปรอะหัวมูลเราทั้งอ้อกว่าเพลงยังก็มูล
อันนั้นเป็นการขนมทอดมันเชียร์ตำนองอ่ะมูลละไอ้องโกวัดก็มูลน่ะกระปูกระปูสรุยสรุยอยู่สัตตมูลมาในท่าปุ่มจำนวนองโกลังโยลักษ์ทฤษฎีดังอัลทาร์ก็มาถ่ายดอกเปย์ยังอ่านประวัติเต๋อขมิ้นสะเพิ่งประวัติศาสตร์มวยน้ำพอดอกเกตอยู่อ่อยองโกวัดเลยไม่ได้ก็มาไหนพอตั้งยังเคยนั่งมกเต๋อให้จำนวนสององโกบ่าวมันโยลังปีมูลเลยคือมันอาจสองบ้านเลยดูจ้ามนุษย์ได้มันอาจโยลเครื่องอิเล็กทรอนิกมันอาจประกาศตู้ระซับมาได้ยังเฮียนยิงจังมาโรยพี่โรยตัวแต่เจ๊เครื่องอิเล็กทรอนิกมันอาจประกาศตู้ระซับมานะให้มันเจ๊ตาเครื่องอิเล็กทรอนิกมามุกเลยเนี่ยต่อเครื่องดังโดยอย่างไอโฟนนะแอนดรอยนั่งตัวแต่เจ๊สเซซอฟต์แวร์มันได้ประกาศซอฟต์แวร์ได้สำหรับสกายองโกวานังเวมเป็นพราวิจีตะมุยเจ๊วิพราวิจีเช้านะให้ตัวใบยังเมียนซอฟต์แวร์ได้ยังประโจกของตู้ระซับนั้นแจ็คเครื่องอิเล็กทรอนิกส์ฮะได้ยังประกาศตู้ระสับนั่งตู้ระสับเบี้ยยัยช่องสไลด์ที่อากาศได้ไหมเนี่ยตัวแต่มีการปฏิบัติชูนสมเลงยังตามอากาศอ่ะอันนั้นโจวิจิตรทำไมมวยจิตได้เราไปแจ็คบรรจุนวิฮะตัวแต่แจ็ครองจับรองจำจับเบี้ยนะโดยยังกุบบอลยังก่อนตะกุบกุบเจ้าได้ตัวแต่มีเนี่ยรองจำตะตู้อันนั้นมันเป็นมีประโยชน์รองจำตะตู้ยังไงมาบางไงโยตัสเอาชูไอ้เรื่องนะบางยังในเยอปีตุลาสักเป็นนะเปิดในเยอบรรจุนต้นในตามอาการนั้นดอกเปิดมาค้างเตี้ยตัวบานเฮยยกตัวเธอไอ้เรื่องตัวแต่เมียงการปฏิบอกสายต้นในอ่อนนั้นบางเป็นเมียประหยัดบางมันจำได้โดยยังกุบบาลขนมโดงยังกุบตึกบัตรกุบตึกบัตรวิ่งมีในเยอต่างอ่อตัวแต่แจกุบแจจับไทยนั้นแจบอกปลายต้นในนั้นเจียวไว้ยกมีตัวปลากาไว้หาดาวกันเอาเวียกับลอนแฉะมาพิมพ์วงมูลหรือไงหายึดนั่งชมาทางวงมูลนั่งปุ่จำนวนสององโกแจ็ปราเวียแจ็ตแต่งสององโกตกเอายังเมื่อสับไงตัวติดขอบรรทายภาษาจีเยิ้งอ่านประวัติปัจจุบันเวียขมีนามวยนามวยจะเซประวัติอมปีออกนังซอขอบรรทายพอตังนั่งมกเยิ้งนี่ไงอาญาประวัติปัจจุบันปุ่ธรรมะตอนนั้นคือเลิกการทำการขณีไอหรือไงนะลบธรรมะมวยนี่ลบธรรมะมวยนู้เราไปองโกนึกมุกยังจะงอมพร้อมบางในเมื่อได้หรือผัวนุ่งอะไรจีพอตังเปิดประกาศดูนึกจมูกจมคราวนี้ครูนั่งบอกสายสำนัวทำตีวิดีโออันนี้วิจีสำนัวตัวสนะวิจีโดยใช้ว่าผัวสัสดายมันจังดำมันปีตัวสนะวิจีมันมาเมื่อเวียมันต่อเตะสำนัวทำตีวิดีโอคือตาไม่เชิดแหลกน้องเพลย์นึกอะไรทางเชิงมีนสำเร็จได้หรือในฝักเด็ดองคุยกับจังหวัดนั้นบาครุนไอเนอร์ประเทศไหมนักซีมเรียบนักพนมเปญบัตรบองรัตนกรีอย่างตะตัวมีนไม่เชอแทะนักอะไรทางเชิงตาไม่เชอนั่งพิมีนสำเร็จนายออดไปไปแทะสำคัญวิดีโอนี้คุยกับจังหวัดนั้นแล้วบาจำลายท่าปัจจัยมีนสำเร็จทำไมจึงดังบางยังนักไม่ไม่เชอนักอะไรเนาะบางยังชายท่าปัจจัยอดเมียนสำเร็จเลยปู่ยังนักไม้ยังสนับปัดลือพองถ้ามายังดังอาจำลายนังเตามาโรยเพียรโรยดูใช่ไหมสำนวนนี้เวียแตะตรงดังเรื่องธรรมะเนี่ยนับไปธรรมะได้สี่แสบประกองเลยสี่ออร์ลีนนับสอดแต่ฉันทวายบางยังมันอาจดังท่าเวียเกี่ยแสบทวามนาหรือกูแสบประกองก็มันได้ยังอาจเมื่อคืนฉังปู่ฉังได้ฉังมาปิดสัตว์เอาไว้มวยเลยนะโดยแต่อวิเชียได้ยังไปเพียรสาอมปีองโกวัดนั่นยังทวายบายังมันดังฉบับตัวประกอบก็มันได้ยังดังฉบับท่าในสัตว์วัดตีต่อปีมนุษย์มีนวิเชียกัดหมอสมาดูจนเจาะเลยหายักเกียทมดูใช่ไหมกูมันอาจส่องสมานมาได้ตัวต่อมีนพลังไอ้บ่านี่จะยังปีพลองอันจังพลองกุกเลอะไว้เด้อพี่ปรูไอจำนวนนี้ยังรบประวัติบันทึกกุกเมียนทองประวัติได้ดังสับไงได้จะเซเลดมทมอแต่ฟอกนี่ก็จำนวนนั่งจังองโกวัดพลองในเลอะดมทมอแต่ฟอกให้เกิดด้วยเจียมมันซ้ำเลยมันเนี่ยกุกพลองเลอะดมทมอปู่บ่าวมันเมียนคู่ขมาบังการอากีใบนี้จะหายปัจจัยมันโดยสวาโดยติงมงโดยประวัติปัจจุบันนี้ยัยน้อมคณิตจะเซลล์ทมอเลย
อาจจะเซเลอร์ทมอแล้วเวียจะเซเมนก็ไม่ได้เวียมันเมนจะเซจำนวนไปสองหลังโกนี่เด้นะโดยเนี่ยฟังเนี่ยก็สับไงยังไงภาษาจีอาเมโรโครนาสำหรับมนุษย์ออนลิงหรือแผ่นใดนึกโซตากุมาแผ่นมาโรยเนี่ยนะกุมาสไรกุมารากุมาไรนึกโซตามาโรยเนี่ยเลยอาบิจีจำนวนเยอะบัดบองออนลิงเนี่ยฟังเนี่ยก็จำนวนนั้นเราไปรบปอนชนามกราวมาพวกกุมาเนาะคือจับดาวบังการพิซาทำไมครูนายบังการอาซอสักครูนายไงอาอาซอจำนวนผู้เยอะนี่คือบัดบองตัวลิงเอาให้พี่ผู้ไอ้อะมันเรื่องเวสลับออกจากเฮาอยู่สลับโดยสารเมโรออกจากเฮาอยู่ก็มันได้อันนี้ไอ้เจ็บพอกลางเนี่ยมันเนี่ยดูยังสับทายยังมีนอากีบเซ็งๆนายสมกอลซองปีมนุษย์จำนวนเยอะนี่โอเคเมดินเยอะคือจับทำหนังไงไงนี่จำสายกล่าวยังสับซาไปโลชายมติดจมูกตุสนาขจรในจองจำรานวิจิอันนี้อาจจดชมูเรียนเขียนบทเรียนมายกลอยตามมาลองในไอ้เอาจะเจนในเย้หายดังโซเซอาสอกมาการปฏิจดชมูคือในขนม YouTube description ท้ายนี้คือจีทายตีสามซับขายกันยาชนามปีปอนมาเพยเขียนจีสุขาสายจังปีรอดที่นี่ฟีนิกซ์อาริโซนาในสหรัฐอเมริกอารอนสุสไลสายวานสุสไลรีไตรสุสไลสมจุมเรียบเรียง